네, 안녕하세요. 제가 몸이 좀 안 좋아서 지금 병원에 입원 상태에서 영상을 찍는 거에 대해서 이해해 주시기 바라겠습니다. 인공지능으로 침대를 마련한 서울 서초구청은 지난달부터 당내에 혼자 살면서 우울감 수치가 높은 어르신들에게 배포했습니다. 평소엔 말벗이 되어주고 털 바로나 제품을 계속해서 하루에 2회 이상씩 계속 지금도 머리에 마사지하고 두루두루 바르고 있습니다. 요즘은 그 미용실에 가도 그 머리를 깎아주시는 원장님이 머리가 많이 자랐다고 깜짝깜짝 놀래곤 합니다. 하여튼 이렇게 좋은 제품을 추천해 주신 데 대해서 다시 한번 감사의 말씀드리겠고, 앞으로도 한 3개월 정도는 더 지금 바를 예정입니다. 의사는 어르신이 사는 환경이나 집 주소 등 사실관계를 파악하면서 서면 검사를 종합해 치매 증상을 살핍니다. 신기할 정도로 하루하루가 달라지는 모습을 보고 너무 깜짝 놀랐습니다. 병원에서 치료를 받게 하고 보건소는 사후 관리를 맡고 있습니다. 예, 감사합니다.